ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه وسلم. ހާރު ކެއުމޭ މި ކިޔަނީ ރަމަޟާން މަހުގެ ރޯދަ ހުރުމަށްޓަކާ ކޮންމެ ރެޔަކުވެސް ފަޖުރަށް ލުމުގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން ކާ ކެއުމެއް ނުވަތަ ބޯ ބުއިމެއް. ރޯދަ ހުރުމަށްޓަކާ ހާރު ކެއުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާ ވަނީ، "تسحروا فإن في السحور بركة." މާނައީ، ތިޔަބައިމީހުން ހާރު ކާށޭ. ފަހެ ހަމަކަށަވަރުން ހާރު ކެއުމުގަ ބަރަކާތްތެރިކަމެއްވޭ. އަދި އަނަސްގެފާނު ޒައިދު ބުން ސާބިތުގެ އަރިހުން ރިވާ ކުރައްވާފަވޭ. އެކަލޭގެފާނު ވިދާޅުވި، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންމެންނާ އެކުގަ ހާރު ފަރީއް ކުޅުއްވި. އެއަށްފަހު ނަމާދު ކުރެއްވުމަށް ތެދުވެވަޑައިގެންނެވި. އަނަސްގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ސުވާލު ކުރެއްވީމެ، ހާރު ކޭން ބެއްލެވުމާ ބަންގިޔާ ދެމެދުގައިވީ ކިހާ ވަގުތުކޮޅެއްތޯ؟ ވިދާޅުވި، 50އަކަށް ނުވަތަ 60އަކަށް އާޔަތް ކިޔާލެވޭހާ ވަގުތުކޮޅު. އަދިވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ، ރޯދަ ވީއްލުން އަވަސްކޮށް އަދި ހާރު ކެއުން ލަސްކުރާހާ ހިނދަކު ތިމަން ކަލޭގެފާނުގެ އުއްމަތް ހެޔޮކަމުން ފިލައެއް ނުދާނެ. މި ދަލީލުތަކުން ދޭހަކޮށްދެނީ، ރޯދަ ވީއްލުން އަވަސް ކުރުމާ ހާރު ކެއުން ލަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. ރޯދައިގެ ބަސް.